สียงก๋อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้า เตศน์ธรรมมาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟัง ต๋ามวัดต๋ามวา ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยม มาแล้วศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ตื่น ตื่นได้แล้ว ตื่น ตื่นได้แล้ว ลองมา ขณะนี้อาตมาภาพ ได้มาพบปะศรัทธาญาติโยม ซึ่งตรงกับเจ๊าของวันอาทิตย์ตี้ 15 ต้านตังหลาย วันนี้วันตี้ 15 เดือนตุลาคม พ.ศ. 2566 ศรัทธาญาติโยม และตรงกับเดือนเกี๋ยงเหนือขึ้น 1 ค่ำ ค่ำว่าเป๋นวันอาทิตย์ ศรัทธาญาติโยม โอ้ วันนี้อาตมาภาพก็ได้มาพบปะศรัทธาญาติโยมแหมเจ๊านึ่ง ซึ่งก็เป๋นเจ๊าของวันอาทิตย์ และอาตมาภาพก็ได้มีบุญแหมวันนึ่งได้มาอู้ได้มาจ๋าหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลาย เจ๊านี้ศรัทธาญาติโยม ซึ่งเป๋นเจ๊าของวันอาทิตย์เดือนตุลาคม ตรงกับเจ๊าของวันตี้ 15 และก็เป๋นวันอาทิตย์ เป๋นเดือนขึ้นเน่อ วันนี้นะ เกี๋ยง 5 เก๊าเสียติ๊ดกับจ๋าน วันนี้เดือนเกี๋ยงออกก็เสียละศรัทธาญาติโยม แต่บ่ใจ้เสียอะหยัง เสียต๋ามประเพณีต๋ามวันบ่ดายศรัทธาญาติโยม วันนี้เป๋นวันอาทิตย์ต๋ามตี้เปิ้นได้วางว่าเดือนเกี๋ยงเสียติ๊ดกับจ๋านเนี่ย วันนี้เป๋นเดือนเกี๋ยงเดือนขึ้น ศรัทธาญาติโยม เอาละ เปื้อบ่หื้อเสียเวลากับศรัทธาญาติโยม อู้ไปอู้ไปก็ไป 5 นาทีแล้ว อาตมาภาพก็ว่าเสียงวิทยุมันเบา อาตมาภาพคงจะบ่ได้เร่งมันเนาะ แต่เร่งตั๋วนี้สุดแล้วเน่อ ศรัทธาญาติโยมนะ ต้านพระครูเนาะ ญาติโยม วันนี้อาตมาภาพก็จะได้นำศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อนเนาะ ก็มีโยมมนัสชัย ปินตา โยมแม่จงดีก็ผ่อปะต่างประเทศหรือว่ามาแล้วก็บ่ฮู้เนาะ ศรัทธาญาติโยม เอาละเน่อ ศรัทธาญาติโยม กราบพระเน่อ ตี้ลูกเจ๊าเนาะ อาตมาภาพจะอยู่กับศรัทธาเถิง 6 โมงเมื่อเจ๊าเน่อ ศรัทธาญาติโยม ต๋อนนี้ก็นำศรัทธาไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน เอาละเน่อ กราบพระ กราบหนึ่ง กราบสอง กราบสาม เอาเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต กะวิโต อะนุตตะโร ปุริสะทัมมัสสะ สะถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ โส ฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปับแปตังปืน ตานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี อื้อกอบเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ตาย ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุแอ่ง แข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรตทุกตะเวท ตังธรณีอัศจรรย์ เสือเหมือนป่านอยู่กว้าง น้ำนาทีกว้างต่อกว้าง แตกตี้ฟองนา นองนา นอ เป๋นเก๊าตอกดอกไม้ มาปู๋จาพระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีดี แม่ธรณีออกมาติดมอยผม อยู่ข้างธาตุจังไร คาดขงาสับ ป๊นดินป๊นน้ำนาที ลงพระภัยก็อาบ ตราบเต้าพญามารเอาอาบ ปูนกั๋วกราบยกมือตุ๊นหัวใส่เกล้า ผู้ข้านี้ จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้กระจานตังไว้ ตังหน้าก็ได้กระจานตังไว้ ตังหลังก็ได้กระจาน ตั้งแต่หัวเถิงตี๋นก็ได้กระจาน ตั้งแต่ตี๋นเถิงหัวก็ได้กระจาน แสนว่า ลูกปืนจักมาเสมอ เหมือนปนแสนอา ก็ชักบอกมาก่ายได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆ กุณัง พุทธะอินตา ธัมมะอินตา สังฆะอินตา สะแม่ธรณี ผู้อยู่เหนือน้ำอยู่กำแผ่นดินนะ กันว่าผู้ข้านี้ละเน่อ เกิดเถิงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณครูราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำนาจและก๋ำลัง อย่าปกปักฮักษา ยังต๋นตั๋วเองข้าพเจ้า และศรัทธาจุผู้จุคน ต้านผู้ฟังจุผู้จุคน และเจ้าของสถานีวิทยุกู้สถานี ยามนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ ปุทธัมมัง ปิสังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ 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 โอม ทิสะมังสะ ดาบเตียนกา วัดวาลุกเป๋นเปลวไฟ สะดีกั๋นใจ๋ กูเตียนนี้ปราบเมืองผี มาจู๋ดาวบ่ฮู้เข็นจิตเปล่า ปราบกิ๋นมา 101 ภาษา กูก็ปราบได้ ใต้ตื้นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ ก็จักออกไปท่วมหัวผีต๋าย ป๋ายลิ้นกูก็เป๋นดาบเตียนกา ปราบใต้ตื้นฟ้า กูเตี้ยงบ่กั๋วสาง โอมสหปัตโตมังสวาหาย โอมเป จะรำแผ่นดินดำ ไหววาวาดสายต๋าผีกาด กับหนีละคนดี ตู๋ไว้ตี้นี่ อย่าเอาตวยหมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเยน อย่าได้มากาย ผียากไร้จุ่งหนิวปัน ตังกุมปันยากไร้ อันต้องเตียวพ่าย หื้อหนีไปสวาหายนะเมตต๋า โมกะรุณาพุทธปณิธา ยินดียะอินดู สัพพะสัตตุวินาสสันติ อิติปิโสภะคะวา นะโมพุทธายะ ดูกราเจ้า อันว่าภัย อันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าภัยไฟไหม้ก็ดี ไฟอันเจ็บได้ไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตราย มักหื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวเสียของ เสียเงินเสียทอง จากภัยตังหลาย บัดนี้ต๋นตั๋วแห่งข้าพเจ้า อันเป๋นลูกศิษย์พระพุทธเจ้า จักถอดจักถอนเหาะเฮือ จักถอดจักถอนเหาะเฮือนจาวบ้านจาวเมือง พร้อมด้วยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน และต้านผู้ฟังจุผู้จุคน และเจ้าของสถานีวิทยุกู้สถานี จุ่งได้อยู่สุขสบายจุ่มเนื้อเย็นใจ๋ อย่าได้มีภัยและอันตรายใดๆ อย่าได้มากาย ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านตังหลาย อุบาสกอุบาสิกา จายน้อยหญิงจายตังหลาย ตลอดเถิงเจ้าของสถานีวิทยุ และเจ้ามูลศรัทธาผู้เป๋นเจ้าหอเจ้าเฮือน และญาติกาปี้น้องตังหลาย จุผู้จุคน จุ่งมีแต่โจคลาภ มั่งมีตุ้นเต้านั้น จุ่งจักมีเตี้ยงแต๊ดีหลี สาธุ สาธุ อะหัง วันทามิ สิทธัสสะ อิติปิโส ภะ ควา เอกาวิสสติ ปิตาคุณัง กาขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่กำขวา ทวาทัสสะมาตาคุณัง กาขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่กำซ้าย เอกุณะติงสะ กาขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางกายแห่งข้าพเจ้าและต้านผู้ฟังผู้และเจ้าของสถานีกู้สถานี สัพพัญญาสา พุทธคุณัง กาขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีกู้สถานี พุทโธพุทธะ ก๋ำจัดออกไป สัพพะศัตรูหมู่ศัตรูตังหลาย อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น โดยเตจะคุณพระพุทธเจ้า อัตตะติงสา ธัมมะคุณัง ข้าขออาราธนาคุณแห่งพระสันทสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังเจ้าของสถานีกู้สถานี ธัมโมธัมมัส ก๋ำจัดออกไปสัพพะศัตรู อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น โดยเตจะคุณแห่งพระสัทธรรมเจ้า 38 สังคัสสะ จุทัสสะ เจวา ข้าขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง และเจ้าของสถานีวิทยุกู้สถานี สังโฆ สังฆะ ก๋ำจัดออกไปสัพพะศัตรู อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น โดยเตจะคุณแห่งพระสังฆเจ้า 14 ติรัตนัง อะหัง วันตะเม สิทธัสสะ อิติปิโส ภะคะวา จะตะคุณัง ข้าขออาราธนาคุณพระอาจารย์เจ้า 10 ทัศ จุ่งมาอยู่ทั่วอาการ 32 อัฏฐกัมมะตานัง ข้าขออาราธนาคุณพระกัมมะตานเจ้า 18 จุ่งมาเป๋นทิพย์มนต์สอดส่อง ทวาทัสสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกวิสสติ ธรณีกุฏัง ข้าขออาราธนาคุณพระธรณี 21 สัตตวโย ข้าขออาราธนาคุณลมเจ็ด สะเตโช ข้าขออาราธนาคุณไฟหก นะ มาเรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ ข้าขออาราธนามะก๋ำจัด นะทะโร โมทะราย ปุตตะสุนอาย ทะสุนียะทนอยู่ได้ นะกะโม กะกุสัทโธ สัมภโว โหนตุ จุ่งบังเกิดเป๋นนา คือว่าพระกุณาคมเป๋นอาโปธาตุน้ำ นี้ทั่วกายา โมกะโม โคตะโม สัมภโว โหนตุ จุ่งบังเกิดเป๋นโม คือว่าพระกุณาคมเป๋นธาตุลม เสสะ มังสะ และโลมา พุทธกาโลกัสสะโป สัมภโว โหนตุ จุ่งบังเกิดเป๋นพุทธ คือว่ากัสสะโป เป๋นเตโชธาตุไฟ หลั่งหลั่นสังหารปะปาน อสรพิษกติยา ตั้งแต่เกสาโลมา นาคา ทันตา ตะโจ มังสัง มหาโต อัจฉิ มิจจัง วะกัง อัตตยัง ยะกะตัง กิโลมะกัง ปิอะกัง ปัปปะสัง อันตัง อันตะคุณัง อุตตะติยัง กะเตสัง เปตาเสปัง อุโปโล อิตัง เสโต เมโต อัสโส วาสา เกงโก สิงคานิกา ตะสิกา มุตตัง มัตตะเก มัตตะลุงคาน ฝูงหมู่สรพิษกัตติยา ได้ยินก๋านถูกกล่าวเป๋นพระคาถา หื้อวิ่งหนี ทักขะโม โคตะโม สัมภโว โอนตุ จุ่งบังเกิดเป๋นพุทธ คือพระศีกยมุนี เป๋นปัทวีธาตุดิน ยะกะโต ยะเมตตโย สัมภโว โหนตุ จุ่งบังเกิดเป๋นยะ คือว่าพระศรีอริยะเมตไตรย เป๋นอากาศธาตุ ฝูงหมู่สรพิษกัตติยา กันได้ยินถูกกล่าวพระคาถา ก็ทนอยู่บ่ได้ ข้าพระพุทธเจ้าจึงยอ ประนมมือไหว้ คุณอากาศ 10 ธาตุ คุณอาการ 21 คุณอักขระ 33 คุณนิสสวาท คุณอัสสวาท คุณปัสสวาท คุณศีล 5 ศีล 8 ศีล 10 คุณศีล 227 คุณปัญญา คุณโสตา คุณสกิทาคา คุณอรหันต์ คุณอรหันตา คุณมรรคสี่ ผลสี่ ผลนิพพานเป๋นหนึ่ง เป๋นเก้า นับปฏิญาณเต้าเข้าเป๋น 10 คุณตานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ภาวะ เบกขา ตวติงสา ปารมีสัมปันโน พุทโธ อนันตะติกุโต วะตะโส ภะคะวา อันว่าพระสัตตาอนันตาธิคุณจักประมาณมิได้ จุมนตะมนทิพพมณฑล ปะเจียนตัง 84,000 พระธรรมขันธ์ ตัดเสียตึงไปในและไปนอก อันว่าคุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตะงัว คุณพระฤๅษีตะไฟ คุณพระฤๅษีได้แสนโกฏ คุณบรรทิดาบท 18 คุณอันทรงวิชาแห่งพระพุทธเจ้าเตไตร คุณพระสายาต คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณพระมหาอุปคุต คุณพระติงสาวก คุณบัณฑิตสามเณร คุณพระมหากัญจนเถร คุณตี้ 12 คุณพรหมวิหารตังสี่ แก่ได้สอนเกิดจักรวาล บัดนี้ข้าขออาราธนามาเผาผลาญอสรพิษ ตั้งแต่กติยา หื้อสะสาโตโลมาและอินทรีย์ ข้าขออาราธนาคุณพระอาทิตย์ธรรมาเจ็ดคัมภีร์ สังวิทายะปุกกะยะปะ ข้าขออาราธนาคุณนิกายตังอาทิปะสังอังคู ข้าขออาราธนาคุณพระวินัยตังอา อัปปะมะจุปะ ข้าขออาราธนาคุณสัทธรรมตังแปด อาจินวาทะทากายะ ข้าขออาราธนาคุณจยะ คือ พระมะนาอุกะสะนะทุ จุ่งดาบเป๋นกาดาสิบกะเอมันตา บัดนี้ข้าขออาราธนา มาอยู่ก๋างศาล บัดนี้ผู้ข้าจักฟังโดยไตรสรณคม คือพุทธังตัสสะมิ ธัมมังตัสสะมิ สังฆังตัสสะมิ นะโมตัสสะ สะทัสสะโม นะโมตัสสะ พระศัตรูก็ขาดเป๋นผงธุลี ตี้เหลืออยู่ในอินทรีย์ก็หนีไปอยู่นอกจักรวาล กูจักอ้างองค์ก๋าน นะกิงบันดาล กูจักสาธวานป่าหิมพานต์ ฝูงหมู่มารศัตรูก็ร้อนอยู่เร่ร่อน กูจักปิ้นตะวันตังเก้า กูจักเล่าเป๋นพระคาถา อสังวิสุโส ปุสะภุพะนะปิตตัง นะทะวารัง สะปิตพุทธะ สะมิตติตะวันตังเก้า กูจักเล่าเป๋นพระคาถา พุทโธจะมัชฌิโม เสฏโฐ สะริปุตโต จะทัก จิเต อุตตะเร มุคคะลาโน จะ อานันโท มัชฌิเม วัจจา โกณฑัญโญ ปุปปะโต ภะเข ภะคะยาปะเต อุปะเตตะทินาเต กะเนเย จะ กัสสะโป อะโร เจวา อิสาเน สัพเพ เต พุทธมังคะตาโย ตะยา ปุจิโต เอเต นิตุโก นิปันตะโว มะหาเตโส สัตตา อุตติสยา โสติ ภะวันตุ เต อะโรคะยา ปะระมาตาปะ สันตุติ ปะระนัง ทะนัง วิสสะสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง ต่อไปศรัทธาญาติโยมแผ่เมตตาหื้อตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข หัง นิตุโก โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง หัง อะนีโก โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลาย ที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทและเบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้ว ขอให้ได้สุขยิ่งขึ้นไป ด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม อาตมาภาพได้นำอี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม ได้ไหว้พระ สวดพุทธคุณ ธรรมคุณ สังฆคุณ จบไปแล้วศรัทธาญาติโยม พร้อมกั๋นนั้นก็ได้นำบรรดาศรัทธา ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังของอาตมาภาพ ตี้ฟังรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ทุกวันอาทิตย์ อาตมาภาพดีใจ๋ศรัทธาญาติโยม ได้ฮับก๋ำลังใจ๋จากบรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยมของต้านผู้ฟังในรายก๋านมรดกธรรมวันติ๊ดเนี่ย ศรัทธาญาติโยม โอ้ ได้ฮับความเมตต๋าจากศรัทธาตี้ฟังติดต๋ามต๋ามตวยอาตมาภาพมาโดยตลอด โอ้ ก็หลายนักแก่เน่อ อาตมาภาพ เอ๊ะ จะมีใผฟังอาตมาภาพพ่องเนาะ เพราะว่าเป๋นตุ๊เจ้าตังท้ายเมือง วัด 7 วันก็มาเหียเตื้อง อาตมาภาพขอยกมือ 10 นิ้วขอบคุณครูบาอาจ๋ารย์ตี้หื้อก๋ำลังอกก๋ำลังใจ๋ต่อเกล้ากระผม และต่ออาตมาภาพ และขอบคุณศรัทธาญาติโยม บรรดาผู้ตี้ฟังอาตมาภาพทุกวันติ๊ด 7 วันก็มาเตื้อง อาตมาภาพก็ดีใจ๋แต๊ๆ ศรัทธาญาติโยม มันได้ก๋ำลังใจ๋ก็ฮึดสู้ขึ้นมาลอศรัทธา เพราะอายุอาตมาภาพนี่ 61 ปี๋แล้วศรัทธาญาติโยม 61 ปี๋ 40 พรรษา และเป๋นตุ๊เจ้า โอ้ อยู่กับวิทยุนี่เป๋น 20 ปี๋เนาะ วิทยุออกพร้อมต้านอาจ๋ารย์พระครูเฮานั้น ต้าน ผอ. ก็คือต้านพระครูอภิวัฒนวิกรม ได้มอกได้ อาตมาภาพก็ได้มาอันนะ โอ้ ดั้งเดิมแต๊ๆ ก็ศรัทธาก็ติดต๋าม คนดั้งเดิมแต๊ๆ ศรัทธาติดต๋ามต๋ามตวยอาตมาภาพ อาตมาภาพขอขอบคุณศรัทธาญาติโยมแม่เทียมจาน คนเที่ยง บ้านสันป่าเข็ด พร้อมด้วยหลายผู้หลายคน ป้อบุญเจนเขาก็ดี ตี้ได้เป๋นเจ้าภาพทานบายศรีก่ะเนาะ เปิ้นว่าเนาะ ตี้แม่เทียมจันทร์เปิ้นจ้างทำ เปิ้นทำเป๋นพระธาตุ ก็จะได้เอามาไว้ถวายไว้วัดกับหนองเหียง ก็ขออนุโมทนาสาธุโตย ปี้น้องคณะศรัทธาต้านผู้ฟังก็จ้วยกั๋นหลายผู้หลายคน ศรัทธาญาติโยม แม่เทียมจันทร์เปิ้นได้แจ้งมาหื้ออาตมาภาพ ขอบคุณตวยเน่อแม่เทียมจันทร์เนาะ ก็อนุโมทนาสาธุตวย บุญใดกุศลใดคุณงามความดีตี้อี่ป้ออี่แม่ได้จ้วยกั๋นอาตมาภาพ เติมแท่ง ตลอดเถิงเติมแท่งครูบาอาจ๋ารย์หลายรูปหลายต๋น ก็แล้วแต่เจตนาศรัทธาญาติโยมนะ ต่างคนก็ไปจ้วยวัดนั้นพ่อง จ้วยวัดนี้พ่อง ก็มาจ้วยกั๋นหลายตี้ ขณะนี้เวลาตี 5 ศรัทธาญาติโยม แหมบ่สักสองศีลก็ออกพรรษาแล้ว ศรัทธาญาติโยม แหมสองศีลก็จะออกพรรษาแล้ว ศรัทธาญาติโยม เนี่ย วันเวลาเนี่ย มันล่วงเลยไป ศรัทธาญาติโยม วันเวลามันล่วงเลยไป อี่ป้ออี่แม่ บางคนก็ป่อยหื้อวันเวลาล่วงเลยไป โดยบ่ทราบสาเหตุ อย่างกำครูบาอาจ๋ารย์เปิ้นว่า มีของดีบ่ไหว้สา ของเก่าบ่เซาะบ่หา มัวก้าหากิ๋น ลืมแผ่นดินตี้อยู่ อย่างกำโบราณเปิ้นเถิงว่าเหรอ มีของดี มีบ่ไหว้สา ของเก่าบ่เซาะบ่หา มัวก้าหากิ๋น ลืมแผ่นดินตี้อยู่ ศรัทธาญาติโยม วันนี้อาตมาภาพขึ้นด้วยบทนี้นะ ศรัทธาญาติโยม มีของดีบ่ไหว้บ่สา ศรัทธาญาติโยม ของดีของเฮาทุกท่านทุกคนนี่นะ ศรัทธาญาติโยม มีกั๋นกู้คู่กู้คน มีกั๋นกู้คู่กู้คน มีของดีเนี่ยบ่ไหว้บ่สา ของดีของเฮาเนี่ยมีไว้กับหอกับเฮือนทุกคน บางคนผ่อด้วยต๋าเนื้อ บ่ใจ้ต๋าใน ผ่อบ่หัน ศรัทธาญาติโยม ของดีของเฮาตี้มีไว้บนบ้านบนจองบ่ไหว้บ่สา นั่นคือหยัง ก็คือพระอรหันต์องค์แรกของเฮา ก็คือป้อ และก็คือแม่ของเฮา ป้อแม่เนี่ย ศรัทธาญาติโยม โอ้ เปิ้นมีพระคุณอันใหญ่หลวงเน่อ ศรัทธาญาติโยม มีพระคุณจ๋นตี้เฮาบ่สามารถจะขนานนับได้ แม้นว่าเฮาฮู้ว่าเปิ้นมีพระคุณ เฮายกป้อยกแม่ขึ้นไว้บนบ่า ยกป้อยกแม่ขึ้นไว้บนหัว บนเกล้ากระหม่อม หื้อเปิ้นถ่ายอุจจาระใส่ หื้อปัสสาวะเข้าใส่ มันก็ยังบ่เต้าตี้เฮาจะต้องไหว้สาเปิ้น ต้านตังหลาย เนี่ย เพราะว่ามีของดีมีไว้บ่ไหว้สา ก็คือป้อก็คือแม่ บางคนเนี่ย ศรัทธาญาติโยม บ่ใจ้ผู้ฟังอาตมาเน่อ บ่ใจ้ผู้ฟังรายก๋านวันอาทิตย์เน่อ มีแล้วบ่ไหว้บ่สานะ บางคนนี่ไปไหว้ตุ๊เจ้าปุ้น อยู่ในแพะในป่าว่าเป๋นของดีของตั๋วเก่า อันนี้แหละป้อ บ่ใจ้ ศรัทธาญาติโยม ของดีของเฮานั้นน่ะ ก็คือป้อ ก็คือแม่ ตี้เฮาจะต้องไหว้ จะต้องสา ศรัทธาญาติโยม เนี่ย อาตมาภาพเลยได้มาอู้ ได้มาจ๋า ได้หลักธรรมว่า มีของดีมีไว้บ่ไหว้สา ของเก่าบ่เซาะบ่หา มัวก้าหากิ๋น ลืมแผ่นดินตี้อยู่ อาตมาภาพเลยขึ้นบทนี้ อี่ป้ออี่แม่อาจจะได้ยินครูบาอาจ๋ารย์อู้ไว้พ่อง อาตมาภาพก็มาเสริมเติมหื้อมันเพิ่มความฮู้ขึ้นแหมหน้อย เพิ่มความฮู้ขึ้นแหมหน้อย ศรัทธาญาติโยม หรือว่ามาบอกมากล่าวหื้ออี่ป้ออี่แม่ได้มีสติปัญญาเกิดขึ้น เพิ่มพูนความฮู้ขึ้นแหมหน้อย จะว่าอาตมาภาพพระครูวรธรรมนาถนี้มาสั่งมาสอนเน่อ อาตมาภาพมาอู้มาบอกมากล่าวหื้ออี่ป้ออี่แม่ ศรัทธาญาติโยมตี้ได้สดับฮับฟังอาตมาภาพในต๋อนเจ๊านี้ เนี่ย คนเฮาเนี่ยว่ามีของดี บอกไหว้สาเหมือนกับเฮาป่อยเวลาอันล่วงเลยไป ศรัทธาญาติโยม เหมือนกับอี่ป้ออี่แม่ศรัทธาจ้างไปบ้านศพ จ้างหันว่า พัดตาลปัตรตี้หน้าตุ๊เจ้าอะ ไปปะกับหลับบ่ตื่น ฟื้นบ่หนี ดีบ่ปู๊นเนี่ย ศรัทธาญาติโยม จริงแล้วมันเป๋นปริศนาหื้อกับตั๋วของเฮา หมู่เฮาทุกท่านทุกคน เอาไว้เป๋นข้อกึ๊ดเตือนสติ เตือนจิต เตือนใจ๋เฮา บางคนเฮาก็ผ่อไปธรรมดา บ่ได้กึ๊ดอะหยัง บางคนก็ผ่อไปธรรมดา บ่ได้กึ๊ด บ่ได้ดู บ่ได้อะสักอย่าง แต่อาตมาภาพยอมฮับว่าผู้ฟังของอาตมาภาพในรายก๋านมรดกธรรมกำเมือง ในรายก๋านวันอาทิตย์ต๋อนเจ๊าเนี่ย ศรัทธาญาติโยม โอ้ เปิ้นผ่อและพิจารณาไปโตย ตี้ว่ามีของดีมีไว้บ่ไหว้สาก็เหมือนกับ ตี้ว่าไปบ่กลับเนี่ย ตี้ตาลปัตรของตุ๊เจ้าตี้เตสน์ในสวดต๋ามบ้านศพนะ ไปบ่กลับคือกาละเวลาอันล่วงป๊นไป เฮาป่อยเวลาอันล่วงป๊นไป เฮามีป้อมีแม่ เฮาก็ป่อยเวลาอันล่วงป๊นไป ไหลเหมือนกับน้ำ แต่ถ้าเฮาฮู้แหมกำ ป้อแม่เฮาเสี้ยงจีวิตไปแล้ว ศรัทธาญาติโยม เฮาเสี้ยงจีวิตไป บางคน โอ้ ไห้ต๋าจุต๋าจ้ำ น้ำต๋าไห้กอดกึ้งเกือกขี้ดิน ศรัทธาญาติโยม อาตมาภาพจั่งหันละ มาเคาะโฮงโลงเคาะล้องหั้น อี่แม่ อี่ป้อ ลูกขอไปตวยคน อั้นอย่างอี้ ลูกฮักป้อฮักแม่ มาพรรณนาต่างๆ นานา ต้านตังหลาย ตี้อาตมามีของดีบ่ไหว้สาก็เหมือนกับป่อยกาละเวลาล่วงป๊นไป เฮาบ่สามารถตี้จะกลับคืนมาได้ เฮาบ่สามารถตี้จะกลับคืนเอาสิ่งเหล่านี้ขึ้นมาได้ อี่ป้ออี่แม่ เนี่ย อาตมาภาพว่ามีของดีบ่ไหว้สาก็คือ เหมือนตาลปัตรตี้องค์แรกเปิ้นว่าไปบ่กลับ คือกาละเวลาตี้ล่วงป๊นไป เพราะฉะนั้นศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังตังหลาย โอ้ ศรัทธาญาติโยม เพราะฉะนั้นเฮาจะบ่ป่อยกาละเวลาล่วงเลยไป เพราะว่าวาระเวลาเนี่ย ศรัทธาญาติโยม มันบ่สามารถหวนกลับมาหาได้ เพราะฉะนั้นเฮาเกิดมาแล้ว เฮาต้องหมั่นกระตำคุณงามความดีไว้กับบ้านกับเมือง ไว้เป๋นแบบอย่างหื้อกับลูกกับเต้า เฮาต้องมีความกตัญญูต่อผู้มีพระคุณ ก็คือป้อคือแม่ ครูบาอาจ๋ารย์ หรือผู้ตี้มีพระคุณ เฮาจะไปดูถูกดูแควนเปิ้น ก๋านตี้เฮาไปดูถูกดูแควนด้วยวาจ๋า ด้วยใจ๋ ตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี ต้านตังหลาย อันใดตี้คน โอ้ ข้าเจ้าบ่ได้ตั้งใจ๋ลอ ข้าเจ้าบ่ได้ตั้งใจ๋ทำลอ ต้านพระครู แต่ก๋านตี้เฮากระทำน่ะ มันกึ๊ดอยู่ในใจ๋ออกมาแล้ว ต้านตังหลาย แล้วมันถึงพูดออกปากมา อี่ป้ออี่แม่ อันนี้คือกรรม เนี่ย เฮาเยียะอะหยังบ่เข้าเจริญ ก็เพราะมีกรรมตั๋วเนี้ยมาจุดมาจ้องเฮา กรรมคือหยัง กรรมตางใจ๋ กรรมตางวาจ๋า กรรมตางใจ๋คือเฮากึ๊ดออกมาแล้วเฮาถึงอู้ไป อันนี้กรรมตางวาจ๋า มันจะเป๋นกรรมตี้ทัน บางคนบ่มีก้า ต้านพระครู ก็กรรมคือหยัง เมื่อได้ยินได้ฟังแล้ว มันก็ไปสะดุดหูกับผู้คนตังหลาย คนตี้อยู่รอบข้าง โอ้ เอียะ เปิ้นก็กึ๊ดอันนี้ไปแล้ว ศรัทธาญาติโยม เป๋นกรรมกับตั๋วต้าน ต้านจะไปตางใด ต้านก็จะบ่มีใผฮัก ใผนิยมชมชอบ ใผก็บ่ไหว้ใผบ่สา อาตมาภาพเจื้อเรื่องนี้เน่อ ศรัทธาญาติโยม เพราะอาตมาภาพได้มีครูบาอาจ๋ารย์ตี้ดีหลายรูปหลายต๋นในคลื่นสีขาวนี่ เปิ้นได้บอกได้กล่าวว่า คนเฮาจะอยู่ในโลกนี้ ต้านตังหลาย ต้องมีหลักธรรมอยู่ในจิตในใจ๋ นั่นคืออะหยัง คือพรหมวิหารตังสี่ เมตตา กรุณา มุทิตา อุเบกขา หลักธรรมเหล่านี้ ศรัทธาญาติโยม จะทำหื้อเฮาเนี่ยอยู่คงกระพันได้ ถ้ามันบ่ดีแต๊นะ ศรัทธาญาติโยม ครูบาอาจ๋ารย์ผู้มีความฮู้อาจจะบ่เขียนไว้หื้อเฮาได้ศึกษา ต้านตังหลาย พรหมวิหารตังสี่ เมตตา กรุณา มุทิตา อุเบกขา อาตมาภาพนี่นะ ต้านตังหลาย มีเมตตาหื้อกู้คู่กู้คน ถ้าใผเข้ามาหาอาตมานะ แต่วันซืนก็ขี้เหล้า ศรัทธาญาติโยม โอ้ มาขอ อาตมาก็หื้อไป เฮาก็กึ๊ดว่า โอ้ เฮาก็ได้กิ๋นข้าวกับป้อกับแม่เขาเอกอะ เฮาก็หื้อไป 10 บาท 20 บาท มันก็วายหายไป เมิน เมินเจิญมาเหมาะ ไอ้ศรัทธาญาติโยม อาตมาภาพว่า เออ เปรียบไปเปรียบมา เปรียบเหมือนสัตว์เลี้ยงเฮา ศรัทธาญาติโยมหันเฮามา มันก็จะโดดใส่โดดใส่ อันเนี้ยอาตมาภาพว่า อันเนี้ยมีของดี มีไว้บ่ไหว้สา ก็คือป้อของแม่ของเฮา เฮาต้องทะนุถนอม รักษาจิต รักษาใจ๋หื้อเปิ้นอยู่กับเฮาเมินๆ อย่าง 2-3 วันตี้ผ่านมาเนี่ย ศรัทธาญาติโยม อาตมาภาพได้ไปเตสน์ธรรมหื้อคุณโยมแม่สุภาพ บุญประคอง อายุ 91 ปี๋นะ ศรัทธาญาติโยม โอ้ ตี้อาตมาภาพหันครอบครัวเนี่ย เปิ้น โอ้ เปิ้นดูแลป้อดูแลแม่เปิ้นดีเน่อ ดูแลป้อดูแลแม่ ต้องฮอดเผา ศรัทธาญาติโยม ตี้อาตมาภาพได้สัมผัสมานะ ป้อแม่เปิ้น โยมแม่สุภาพ บุญประคองนะ ไปตอดผ้าป่ากฐิน ไปบ่ได้อาศัยรถเข็น ศรัทธาญาติโยม เป๋นลูกสักคนมันจะเยียะก่อนะครับ ศรัทธาญาติโยม อันนี้อาตมาภาพอนุโมทนา แต่อาตมาภาพก็หันโยมแม่สา เประกัญญา ตี้วัดโรงหาห้าแถมคนนึ่ง ศรัทธาญาติโยม โอ้ อันนี้เปิ้นก็เป๋นคนใจ๋บุญใจ๋กุศลแถมคนนึ่ง ตี้เปิ้นนี้นะ บางคนอู้ก็ได้กำปาก ศรัทธาญาติโยม ฮัก ฮัก ฮักเนี่ย แต่บ่ปฏิบัติ บ่ปฏิบัติต่อป้อต่อแม่ ฮักบ่ได้ แต่เฮาฮักแล้วนับถือไปแล้ว เฮาต้องปฏิบัติต่อหน้าและลับหลัง ศรัทธาญาติโยม บางคนน่ะ โอ้ อาตมาภาพหันป้อแม่ต๋าย ต๋ายตานหื้อเปิ้น เปิ้นอยากได้กิ๋นได้กิ๋น อาตมาภาพก็บ่สามารถจารนายได้ แต่เมื่อเปิ้นมีชีวิต เฮาต้องดูแลจ๋นชีวิตเปิ้นจะหาไม่ เอาเปิ้นไปกิ๋น เอาเปิ้นไปตาน เอาเปิ้นไปวัด เอาเปิ้นไปวา ฟะเซาะสิ่งดีๆ หื้อเปิ้นได้มีความสุขความเจริญ เปิ้นลุกบ่ได้ เฮาก็เปลี่ยนกั๋นไปดูแล ปรับเปลี่ยนกั๋นไป เปิ้นถึงว่าใผตี้อุปัฏฐากป้ออุปัฏฐากแม่นะ พระอรหันต์ในบ้านเฮานี่นะ รับรองว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ เนี่ยว่ามีของดี มีไว้บ่ไหว้สา ของเก่าบ่เซาะมาหา มัวก้าหากิ๋น คนเฮานี่ก็ศรัทธาญาติโยม โอ้ ไปเมาไปหาเวียกหากิ๋น บ่มีเวลาพัก บ่มีเวลาผ่อนเลย ศรัทธาบางผู้บางคนนะ แต่ศรัทธาผู้ฟังของอาตมาภาพนี่ เออ เปิ้นแบ่งเวลาเป๋นช่วงเป๋นช่วง ไปเซาะ บ่เมาแต่ไปหากิ๋น วัดวาก็บ่ได้ วัดวาอารามไปก็บ่ได้ เปิ้นปากั๋นไปทำบุญสุนตานก็บ่ได้ไป กั๋นเนี่ย เมาแต่หากิ๋นต้านตังหลาย เปิ้นจึงบอกว่าเฮาอยู่ในเมืองคนเนี่ย ศรัทธาญาติโยม เฮามีของกิ๋นอยู่แล้ว แต่ถ้าเฮาจากโลกนี้ไปเนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย ถ้าเฮาปะต๋ายไป หรือว่าเฮาจากโลกนี้ไป ถ้าเฮาบ่หมั่นสร้าง บ่หมั่นทำเนี่ย แล้วเฮาจะเอาหยังกิ๋นไปในภายภาคหน้า ถ้าเฮาจากโลกนี้ไป แล้วเฮาจะต้องมีของกิ๋น เพราะว่าทุกคนจะต้องมีของกิ๋นไป อาตมาภาพมานึกเถิงบรรยากาศตี้ป้อแม่เฮาเสียไปก็ดี ใผเสียไปก็ดี เปิ้นห่อข้าวไว้เหรอ เปิ้นเปรียบเหมือนว่า หื้อเฮาไว้กิ๋นไปภายภาคหน้านะ ศรัทธาญาติโยม แต่จริงแล้วเฮาต้องทำไว้นะ ศรัทธาญาติโยม บ่ใจ้ว่าเฮาบ่ได้ทำแล้วเปิ้นห่อข้าวเฮาจะได้กิ๋น บ่ใจ้นะ ศรัทธาญาติโยม เปิ้นสอนเฮานะ อาตมาภาพมานั่งกึ๊ดคนเดียวเนี่ย เปิ้นบอกว่า โอ้ นะ อยู่เมืองคนเนี่ย จะต้องหมั่นห่อข้าวห่อน้ำเน่อ ห่อข้าวน้ำไปกิ๋นไปตาน ตานหั้นตานนี่เน่อ เนี่ย ตานหาคนนี้ เหมือนกับสะสมบุญไว้ ศรัทธาญาติโยม คนใดสะสมบุญไว้นะ ต้านตังหลาย และมันเป๋นบุญเป๋นกุศลกับอี่ป้ออี่แม่ อาตมาภาพเจื้อนี่ขนาดเรื่องนี้นะ ศรัทธาญาติโยม เพราะประสบกับตั๋วอาตมาภาพมาแล้ว ศรัทธาญาติโยม คนเฮาถ้าบ่มีบุญและบ่มีกุศลก๊ำจูเนี่ย ศรัทธาญาติโยม เฮาจะอยู่จั่งใดนะ เฮาจะอยู่จั่งใด ศรัทธากึ๊ดเอาเต๊อะ บ่ใจ้มีเงินแล้วสามารถทำได้กู้อย่าง มันต้องมีต้นทุนบุญกุศลนะ ก๊ำจูอุดหนุนเฮาตวย ศรัทธาญาติโยม ศรัทธาบ่ต้องผ่อ เอาง่ายๆ ผ่อลูกป้อแม่เดียวกั๋นหั้น ลูกป้อแม่เดียวกั๋น บางคนนั่นก็เกิดในต๊องแม่เดียวกั๋น ต่างคนก็ต่างจิตต่างใจ๋ ศรัทธาญาติโยม บางคนก็จิตใจ๋บุญ บางคนก็จิตใจ๋ ตี้บ่ดูแลป้อดูแลแม่เสยอะ ศรัทธาญาติโยม อาตมาภาพก็หันมาหลายรายนะ ศรัทธาญาติโยม อ๋อ อันนี้เปิ้นว่า ของเก่าบ่เซาะมาหา มัวก้าหากิ๋น ลืมแผ่นดินตี้อยู่ ก็คือเฮาเป๋นจาวพุทธเนี่ย ต้านตังหลาย พื้นเพเฮาเป๋นจาวพุทธน่ะ เฮาก็จะไปลืมว่าเฮาเป๋นจาวพุทธ เฮาก็ต้องปากั๋นทะนุบำรุงพุทธศาสนาของเฮาหื้อเจริญยิ่งๆ ขึ้นไป จ้วยเติมแท่งครูบาอาจ๋ารย์อย่างอาตมาภาพเนี่ย โอ้ ก็มีญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย หลายตี้หลายแห่ง ตังเวียงป่าเป้าก็ดี ตังเมืองฝางก็มี ไชยปราการก็มี ตังแม่ริมก็มี ตังในตั๋วเมืองเจ้าจังหวัดละปูนก็มี ตังแม่วางก็มี สะเมิงก็มี มีนัก อาตมาภาพ แต่มันประปราย มันบ่เป๋นกลุ่มเป๋นก้อน ศรัทธา มันอยู่หั้นหน้อย อยู่นี่หน้อยน่ะ แล้วมาปะ แล้วมาเปาะกั๋น มันก็เป๋นกลุ่มเป๋นก้อนขึ้นมานะ ศรัทธาญาติโยม อาตมาภาพ โอ้ อาตมาภาพนี่ ไป ญาติโยมของอาตมาภาพไปอยู่หลายทิศหลายแห่ง ตึงทิศตึงสี่ ตังไชยปราการก็มี แม่อายก็มี เมืองฝางอาตมาภาพก็ไป สามารถไปหาคนนั้นได้ หาคนนี้ แสดงว่าศรัทธาญาติโยมฟังอาตมาภาพต๋ามตี้เปิ้นโทรมาเนาะ มาตังแม่ริมก็ดี ไชยปราการก็ดีอะ มาตัง โอ้ นักเนาะ จะพระเจริญได้ พดไปตังตะวันออกก็สันก๋ำปงก๋ำแปง ดอยสะเก็ดเนี่ย ไปเรื่อยๆ อันเนี้ยศรัทธาญาติโยม เฮาก็ต้องจ้วยกั๋นทะนุบำรุงวัดวาอารามตี้อยู่ตี้อาศัยของเฮานั้น หื้อเจริญรุ่งเรืองต่อไป เนี่ยอาตมาภาพเลยเอาหลักธรรมเป๋นปริศนาว่าไปบ่กลับ รับบ่ตื่นเนี่ย ศรัทธาญาติโยม คนเฮามันก็มีเป๋นเรื่องธรรมดา กิเลส โกรธความหลง มีความโกรธก็เป๋นต้น มีหลายๆ อย่างตี้เกิดขึ้น เฮาก็ต้องเอาน้ำธรรมกำสอนน่ะมาสะมาส้วยมาล้างเฮา ไปบ่กลับ รับบ่ตื่น ฟื้นบ่มี คือสังขารของเฮาเนี่ย ต้านตังหลาย สังขารของคนเฮาเนี่ย มันร่อยลง มันร่อยลงไปทุกขณะทุกขณะ ศรัทธาญาติโยม มันจะอยู่กำนี้นะ อาตมาภาพแต่ก่อน โอ้ โดดขึ้นกุฏิ โดดขึ้นลงขึ้นลง วันเป๋น 10 เป๋น 20 เที่ยว บ่าเดี่ยวนี้บ่ใค่ไหวแล้ว ศรัทธาญาติโยม บ่ใค่ไหวได้ สังขารอาตมาภาพฮู้ด้วยตั๋วเก่า เมื่อก่อนนี้ไปกรุงเทพฯ นะ ไปกรุงเทพฯ นั่งรถไปกลับนะ ศรัทธา บ่ฮู้จักปวดแข้งปวดขา บ่ฮู้จักปวดแอวนะ บ่าเดี่ยวนี้ โอ้ อย่างไป 2-3 วันตี้ผ่านมานะ ไปศพคุณแม่สุภาพ บุญประคอง อายุ 91 ปี๋เนี่ย ศรัทธาญาติโยม เปิ้นเป๋นโยมอุปัฏฐากวัดหนองเหียงเนี่ย เปิ้นว่าจะมาจ้วยกั๋น เปิ้นได้มรณภาพเนี่ย ไปกลับแต่ก่อนนี่ โอ้ บ่ใจ้เจ็บนี่ พอปิ๊กมาวันนี้ โอ้โธ่ เจ็บนักแก่ ปวดนักแก่ ลุกบ่จะบ่ขึ้น ศรัทธาญาติโยม เอาว่าเนี่ย สังขารของคนเฮามันร่วงโรยไป เพราะฉะนั้นเมื่อสังขารเฮามันร่วงโรยไปกำน้อยกำน้อย เฮาก็หมั่นสร้างคุณงามความดี สร้างกุศลกับเนื้อกับตั๋วเฮา หมั่นสร้างคุณงามความดีหื้อมันนัก ศรัทธาญาติโยม ก็หื้อหนีออกจากกรรมตังหลาย กรรมตี้จะเกิดขึ้นกับตั๋วเฮาด้วยกายกรรม วจีกรรม มโนกรรม หื้อมันหนีห่างๆ ไป บุญนั้นก็จะก๊ำจูอุดหนุนครอบครัวของเฮา ลูกหลานตานเต้าของเฮา หื้อมันป๊นจากความตุ๊กข์ความยาก และเฮาก็จะเป๋นแบบอย่างหื้อกับคนตังหลายตวย เปิ้นก็จะหลั่งไหลมานับหน้าถือต๋าเฮาอะ บ่ใจ้ยิ่งแก่ยิ่งเฒ่ามาจุ่มหื้อนะ ลูกหลานหนีเน่อ ศรัทธาญาติโยม แต่ต้านผู้ฟังอาตมาภาพนี่บ่มีอย่างอั้นเนาะ เนี่ย ศรัทธาญาติโยม ไปบ่กลับ รับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊น ก็คือกรรมคือเวรเนี่ย มันจะต้องมาข้องแวะกั๋น ต้านตังหลาย กรรมนั้นเกิดขึ้นได้ทุกขณะ กรรมเวรเกิดขึ้นได้ทุกวิธีทุกทาง หนีบ่ตึงป๊น หนีจากอย่างอื่นนี่เถิงป๊นนะ ศรัทธาญาติโยม เนี่ย อาตมาภาพเลยเอาหลักธรรมเล็กๆ น้อยๆ ได้มาอู้จ๋าหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก หื้อต้านผู้ฟังตังหลายได้สดับรับฟังกั๋น ศรัทธาญาติโยมเน่อ อาตมาภาพจะเตสน์ธรรมแล้วเน่อ ลากยาว ตี 55 แล้วเน่อ ลุกลุกลุกตื่นตื่น ขอบคุณทุกสถานี ขอบคุณทุกตี้ทุกแห่งตี้เปิดเครื่องวิทยุรับฟังเน่อ อาตมาภาพจะเตสน์ธรรมตี้ว่ากฤษณางาจ๊างนั้น อนุโมทนากับโยมแม่เทียมจาน คนเที่ยง สันป่าเข็ดเป๋นเจ้าภาพเน่อ อนุโมทนาสาธุ กฤษณางาจ๊าง ศรัทธาญาติโยมก็จดเบอร์ไว้ตี้จะโทรหาอาตมาภาพ 082 885 7225 082 885 7225 เน่อ ฟั่งโทรได้เน่อ อาตมาภาพจะเตสน์ธรรม วันนี้ก็วันติ๊ดหน้า เอ้ย ติ๊ดหน้า วันตี้ 22 นี่จะไปเตสน์ธรรมปู๊น โดยแม่จันเพ็ญ คำโพธา เป๋นตั๋วแทนเจ้าภาพนิมนต์ไปเตสน์ธรรมตี้วัดต้าข้าม อ้าว ใผโทรมา เจ้าจี้ อ้าว เจริญปอน ไหว้สาเจ้า ท่านครูเจ้า แม่หยัง แม่นิด บ้านโป่งหนอง เวียงป่าเจ้า เออ แม่นิด บ้านโป่งหนอง โทรมาเจ๊าเนาะ วันนี้เนาะ ฟังกี่โมง เจ้า รอฟังตั้งแต่เจ๊าล่ะ เออ เปิ้นถ่ายทอดกี่โมงแม่ ตี 5 เจ้า อ๋อ ตี 5 เดี๋ยวอาตมาภาพจะเตสน์ธรรมแล้วนะแม่เน่อ ธรรมะบ่ตันได้ฟังไงก้าเนี่ย ฮะ ธรรมะได้ฟังไว้กี้อะ บ่ได้ฟังเจ้า อ๋อ เออ จะฟัง ฟังธรรม ฟังอันนี้อะเนาะ ฟังธรรม เจ้า ฟังเตสน์นะแม่เน่อ เจ้า อนุโมทนาสาธุ เอ้า โทรเข้ามา เอ้า เจริญปอน ก็ได้เตสน์ธรรมแล้วเน่อ เอ้า เจริญปอน เออ วัดสวนโมกข์ ได้ฮับแล้วเน่อ ครับ บุญรักษาครับ ได้ฟังที่ผมจะเตสน์ธรรมอยู่นะ ครับ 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 ขอบคุณครับ สวนโมกข์ เอ้า ปู๊น หลวงพ่อประกิต หลวงพ่อประกิต เอาแล้วเน่อ ศรัทธาญาติโยม อาตมาภาพจะเตสน์ธรรมแล้วเน่อ อาจจะเตสน์ธรรมแล้วเน่อ อาจจะเตสน์ธรรมแล้ว เฮาก้อยโทรกั๋นทีหลัง ห้ามโทรได้เน่อ จดเบอร์ไว้ก่อน 082 885 7225 จะเตสน์ธรรมแล้วนะ 15 นาทีแล้ว บ่ตันจบไปกับหู ถ้าบ่จบก็จะวัดติ๊ดหน้าเน่อ ศรัทธาญาติโยมเนาะ เอ้า แล้วก็จะได้มาสรุปเนื้อธรรมหื้อ เออ หาโทรมา มา เอ้า โทรมา เอ้า เจริญปอน เจ้า ท่านพระครู ว่าจะได้ เจ้าแล้วเน่อ แม่หยัง เจ้า อัน 3 โมงแล้ว ท่านพระครูไหว้พระสวดมนต์ โอ้ เมินขนาดเจ็ดครึ่งชั่วโมงแล้ว การไหว้พระสวดมนต์น่ะนะ เออ เออ เจ้าฟังอยู่ ฟังอยู่เนาะ แม่จุงดีปิ๊กมาแล้วเหรอ เออ แม่จุงดีปิ๊กมาแล้วเนาะ อยู่เสาหินเมื่อกี้เดี๋ยวเนี่ย อยู่เสาหิน วันนี้เปิ้นสลากเสาหินเนี่ย อ๋อ แม่จุงดีกี้หันข้าวเนี่ย ยินดีนะแม่เน่อ วันหน้าจะเราได้ปะกับน้ำบนหาดภูเนาะ เออ เจริญปอนนะแม่เน่อ เจ้า ท่านครูกำลังใจนะเจ้า ขอบคุณ อนุโมทนาสาธุ เจริญปอน เอ้า แล้วเน่อ เตสน์ธรรมแล้วเน่อ ศรัทธาเน่อ จะเตสน์ธรรมแล้วเน่อ เอ้า เอาแล้วเน่อ ตี 5:20 แล้วหั้น เอ้า เอา ฟัง ฟัง ยกมือไหว้ แม่อุ๊ย แม่บัวผัด ยกมือไหว้เน่อ โทรมากี้บอกแม่บัวผัด แม่นิด ยกมือไหว้เน่อ เอ้า จะเตสน์ธรรมแล้ว นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัตถาสัพพัญญู พระพุทธเจ้าต๋นเป๋นครูแก่โลก จักสำแดงอาโภคบาลี หื้อมาแจ้งพระจิ่งแสงเตสนาเป๋นคาถา เป๋นคาถาว่า สัพพะสุภาเสนา โบริวาจโต ปาฏิวาแคนตุรา สัพโพธิสัตว์ตังหลาย เตสนาอันว่าคนตังหลาย อันมีสุภาเสนาเป๋นต้น ก็เอากั๋นมาเรียกร้องหาเจ้านันทเสนกุมาร ก็บ่อันไหนสักแห่ง ก็ปากั๋นล่นแล่นไปมาต๋ามภูผาถ้ำใหญ่ ต๋ามห้วยและเอาดอย ก็บ่อันไหน กาจ้อยก็ปิ๊กปอกพร้อมกั๋น อันแล ตินาสุพันธเสนาผู้ใหญ่ อันว่าพญาใจ๊ไว้ต่างต๋า ประก๋านว่าคนตังหลาย เฮาจักกระตำอย่างใดดี บัดนี้นาลูกต้านพญาก็หายไปเสียแล้ว พญาเจ้าก็เตี้ยงใส่ตันตะตำแก่เอา หื้อเสี้ยงจีวิตโดยต๋ามไปแลนา กั๋นเอาอยู่ในป่าตี้นี้ อาหารควรกิ๋นก็เสี้ยงไปแล เฮาเตี้ยงว่าจักต๋ายไปจะแล เฮาจักกระตำสันใดจาตาตา ในกาละนั้นเตวบุตรอันอักษายังป่าหิมพานต์ ก็มาบันดลหัวใจ๋สุอาเสนา หื้อปิ๊กพอกบ้านเมือง จึงกล่าวแก่โยธาดูราต้านตังหลาย เฮย มวลมากก๋านควรเฮาปิ๊กขึ้นสู่ปารา ไปกราบไหว้เต๊าพญาต๋นป้อ หื้อว่าลูกน้อยหน่ออายไปแด่เต๊อะ ก็ลวดปากั๋นออกจากป่าหิมพานต์ เข้าสู่เมืองปาราณสีใหญ่กว้าง ต่างคนก็ปางปิ๊กบ้านใผมันนา รุ่งเจ๊ามาสุภาเสนาก็เฝ้าไปกราบทูลพญาเจ้าเมืองไขขิญาต๋ามเหตุ เจ้านันทเสนหายไปในก๋างป่าไม้ดงใหญ่ ก็ไล่กว้างความว่า จักได้ตั๋วมันก็หายไปเสียจ้อย เจ้าหน่อน้อยก็บ่ปิ๊กขึ้นมา มันก็ซ้ำเยียะอาขาอานเหมือนกับจะยับได้ง่าย โดยตี้ตี้นั้นองค์ศรีหน่อเจ้าก็ซ้ำควบมาไล่ตวยไป จนยาหมู่อันตาตวยบ่ตันก็ลวดลงป่าหายไป ข้าเจ้าก็เซาะหาตุ๊กตี้ตุ๊กอ่ำต๋ามป่าโกยและดอย ตางภูผาถ้ำใหญ่เซาะไปมาก็ต๋าบ่อันเจ้ามีตางดอย ก็ปากั๋นมาเรียบกราบทูลสาป้อพญา ขอเมตต๋าไปโปรดปนโต้ษตังต๋ายแด่เต๊อะ ตี้นั้นพญาพรหมทัตติราชได้ยินกำปากแห่งเจ้าสุภาเสนา พญาก็มาพิจารณาว่าลูกกูนี้ประเสริฐ บ่เกยค้ำคาฟันแตง แม้นจักข่มแอ่งเต่งหนีบ ก็บ่เกยมีแก่ลูกเฮา แม้นจักไปเหียป่า บ่ใจ้สู่เจ้าป่าไป เจ้านันทเสน ขอไปใจ๋ใจ๋ แม้นจักห้ามบ่ฟังก็ต๋า ขอตุ๊กวันตุ๊กวัน กูก็ป่อยวางไป บัดนี้ลูกข้าหายไป กูก็บ่เอาโต้ษแก่คนใดแลนา ตี้นั้นเขาตังหลายก็ยินดีจึงกราบอำลา พญาพรหมทัตราชา ต่างคนก็ต่างปิ๊กบ้านแห่งตน ก็มีวันนั้นก็นางราชเตวีเจ้านันทเสนกุมารหายไปในป่า ดังอั้นก็บ่อาจจักกระตรงต๋ามทรงตั๋วอยู่ได้ ก็มาร้องไห้ไปมา ใก้พญาพรหมทัตราชาตี้นั้น อันต๋นพญาพรหมทัตก็มีสติ จึงจะอู้กับแม่พญา อย่าไปไห้นักหนาเจ้นนี้เต๊อะ โดยแลนา กูปี้ก็มาใส่ใจ๋ดูแล้ว เจ้านันทเสนบ่ลางจักต๋ายง่าย เปื้อลูกใจ๋เฮาก็มีศีลบ่เศร้า บุตรนั้นก็เตี้ยงจักจ้วยกำประก๋านนึ่ง ก็มีดาบสาลีกั๋นใจ๋ และมาสินธุราชก็เป๋นของประเสริฐ ข้าศึกบ่อาจกระตำอ้ายโดยง่าย ลงป่าไปในป่ากว้าง ไปปบอันเยี่ยงใดนั้นจะแล นางก็น้อยใจ๋เจ้นนั้นเต๊อะ พญาก็มากล่าวสอนหื้อสตินางแล้วประก๋านต่างๆ นานา ก็ไปหาพราหมณ์ปุโรหิตนา แล้วก็ถามลูกหายไปในป่าแล้วสันใดจา หมอปุโรหิตก็ต๋ามลัคนาจะต๋าวันเดือนปี๋บอกบวกเลขแล้วก็เอา แล้วก็เสร็จต๋ามก๋านกล่าวว่า พญาต๋นปราบดาวกูว่าบ่เข้าสู่มรณา จักได้ราชก๋านอันมากและโส ส่วนเคราะห์หากจะมีตั้งแต่นี้ไปเถิงเดือน 7 ออก 7 ค่ำ กับพร่ำจักกลับคืนมา ขอต้านมหาราชเจ้า จุ่งหางโยธาต้อนฮับลูกเจ้าเต๊อะ ตี้นั้นพญาก็มีใจ๋จุ่มจื้นยินดี ลาภสักก๋านอันใหญ่แก่ปุโรหิตวันนั้นแล นันทเสโน อิทโธ ตี้นี้สังวรรณนา กล่าวเถิงเจ้านันทเสนนอนในปราสาทนางแก้วกฤษณา จ๋นกึ่งเจ๊าก็ได้เจียรจาซึ่งกั๋นหนอ ปุตตาก็มีความอิดอ่อนแลนา ลัดดงป่าไม้ พระอาทิตย์ใสส่องแจ้ง นางหน่อแก้วก็อาบน้ำไหว้ตา ตังน้ำส้วยหน้าและไม้สีฟัน ตังแผ่ผ่านผ้าเช็ดหน้าอ่อนสุขุมาล ตังโภชนาอาหาร หลายประก๋านตกแต่งดาแล้ว ก็อันว่าเขาหลงป่านั้นก็มีใจ๋ตรัสว่า ดูราเจ้าต๋นบุญจุ่งมากิ๋นน้ำโภชนะอาหารอันคนพาลแต่งดาไว้ หล่อนว่าอันใดบ่ชอบใจ๋ ก็จะขออภัยแด่เต๊อะ ตี้นั้นพระบรมโพธิสัตว์เจ้าต๋นจื้อว่านันทเสนก็มีใจ๋ยินดีจมเจิญกับนางแก้วกฤษณา แล้วก็จวนนางมาร่วมขันโตกเพื่อบริโภคอาหาร นางก็บ่ขานตอบตา เพราะโดยความอาย เจ้าก็ลุกมากำแขนเอานางไว้ตี้ใก้ แล้วเจียรจาลมมา แล้วกล่าวขวัญว่า ดูรานางโหย น้องฮักของปี้ ตั้งแต่นี้ไปหน้าอย่าถอยจ๊าสักที สมบัติมีแก่เฮาปี้น้อง บ่กึ๊ดข้องกั๋นได้ จักมีโจคใหญ่กว้าง ได้อยู่สร้างกับก๋าน สมบัติอันมีมาก กู้จะอาจถยอถวาย สองละอันเป๋นขันติราช อยู่ในห้องปราสาทสี กำสวัสดีบังเกิดแก่สองราชาปี้น้อง อย่าหื้อต้องโศกเวทนา สองเจ้าปี้ตังเสวยอาหารก็มีวันนั้น ส่วนว่าก๋านเสวยอาหารข้าพเจ้านางก็มาลองถามปัญหาเจ้าคนงามน้อยหน่อ เปื้อจักลองล่อปัญญา จึงแก่เจ้าต๋นบุญ ข้าน้อยขอถามเจ้าขอน้ำ จุ่งบอกแก้ปัญหา คือว่ากรรมอันใดบาปยิ่งกว่าบาปตังหลาย แม้นจักกระตำบุญเต้าใดก็แก้บ่ได้ กรรมอันฮ้ายมากนัก อโข เป๋นกรรมปะโรบาปใหญ่ แม้นจักไผเตตาน เต๋มโดยมหาสมุทรใหญ่กว้าง บ่อาจล้างเตะปาง เหมือนต้นตาลจะปลูก เอาไปปลูกลงดิน เอาเก๋าสิ่งขึ้นบนอากาศ แม้นจักเอาน้ำมารดจุวันวัน ก็บ่อาจจักเป๋นได้ กรรมร้ายนี้นักหนา ก็ขอจักมาขัดขวางกั๋นได้ ก๋านต๋ายแล้วก็สู่อบาย บ่มีจักก๋ายเป๋นมนุษย์เลิศคน โคเจ้าต๋นบุญใหญ่จักกล่าวแก่ ตี้นั้นเจ้านันทเสนโพธิสัตว์เจ้ากล่าวแก้ปัญหาหื้อนางกฤษณาฮู้แล้ว ไม่เต้าโลกาจื้อว่าอนันตยกรรม อะหยังพุทธเจ้าพร่ำสอนมา คืออย่าเข็ญฆ่าต๋นปิตาบรรดาความนา เป๋นปี้เลี้ยงลูกมาขึ้นใหญ่ ทุกข์ไข้สมานลูกพระราคานั้น ก็เตี้ยงกระตำบุญได้ไปดี ย่อมยกตกอเวจีนรกใหญ่ บ่ได้เกิดกลับมา เข็ญฆ่าปิตาบรรดา เป๋นคนดับจิตจ๋นจะแต๊แลนา อาคาเข็ญอรหันตา ผู้เป๋นดับกิเลสต๋ายจากเขตเมืองคน ก็เอาต๋นตกนรกเกิด บ่มีได้เกิดมาแลนา ละบ่ได้แยกย่างตก อย่าหื้อเอาปลอมว่ามีกำบ่มีแป๋งใส กำบ่ใหญ่หื้อหนีไก๋ พลัดพรากต่างกั๋น แตกเป๋นหมู่เป๋นสงฆ์ ทุกคนอย่าได้กระตำ มันเป๋นบาปเหมือนจะสู่อเวจีแลนา เจ้าแก้ปัญหาน้องต๋าย ข้าม่อนต๋ายสาธุกั๋นแลนา นางก็คะนึงใจ๋ว่า มัดนาว่าต๋นนี้เป๋นพญา พญานักหนา หรือว่าเป๋นหน่อพุทธังกุณตังต๋นวิเศษ ได้เกิดเป๋นพญาจะแล นางก็มีเสน่หา คล้ายกับเจ้าแก่นไต้นันทเสน ลวดสุมสู่ยิวจุกิ๋นกั๋นมา นั้นประมาณ 7 วันแล้ว ต้านนางหน่อแก้วก็ไปอุปัฏฐากอุปสาปิตาต๋นป้อตุ๊กวันตุ๊กวัน เถิงวันถ้วนเจ็ด พญาจ๊างก็มาต๋ามนางกฤษณาว่า ดูราฮักก้อยป้อผิวพรรณนา ม่วนเศร้าสันใด เป๋นหวัดไอหรือเมื่อยกาย ลูกจุ่งบอกป้อปันมา ธิดานางกฤษณาแก้วว่า ลูกบ่ทรงพยาธิอันใด บ่เป๋นหวัดเป๋นไอสักอัน มีแต่จอมเม่งนันทเสนเป๋นเปื้อนแอบข้าง นางก็บอกเล่าตั้งแต่เก่า ตะมีนางนายา ประก๋านกล่าวมาด้วยประก๋านและต่างหลัง พญาจะฟังจุ่งฟังจุประก๋าน โจทย์นางแก้วถามปัญหา โพธิสัตว์เจ้าก็แก้ได้ นางก็ลวดขอสุมาป้อถอย ป้อพญาจุ่งโปรดโทษลดโต้ษ และขอขมาแด่เต๊อะ ตี้นั้นพญาเจ้าจ๊าง ได้ฟังกำบอกเล่าไขจ๋า จริงจะจ๋าจายผู้นี้นา บ่ใจ้คนโยธาสะบ้านตอย เตี้ยงเป๋นจาติเจือคุณพุทธังคุณาจะแล จึงกล่าวกับลูกแก้วต๋นว่า ดูราลูกฮักป้อแม่แก่เหย กันว่ากำอันนี้เตี้ยงแต๊ ลูกนางจุ่งปาจายผู้นั้น นึ่งป้อได้อ่าน นางก็ขึ้นเร่เร่ปราสาทแก้วไปบน ก็ปาเจ้าต๋น องอาจออกจากปราสาท เลี้ยวไวเข้ามาถวายพญาจ๊าง เจ้าก็กราบไหว้ทูลสาข้าแด่พระผู้บานพญาจ๊างใหญ่ อันปกห่มไพร่นาคราชา ข้าพเจ้ามาสถานตี้นี้ มีบุญจักจีนำ จึงได้บอกตี้แก่เจ้า เป๋นลูกเต้าป้อพระราชา ขอเมตตาอดโต้ษโปรดเมตตาธรรมแด่เต๊อะ ตี้นั้นพญาสุวรรณาจ๊างใหญ่หันโพธิสัตว์เจ้า ก็มีใจ๋ใฝ่ยินดีปีติจะลาภลักษณะถูกโบราณ เป๋นหน่อพุทธังต๋นประเสริฐ อันเตวบุตรเจ้านำมาหื้อได้ พบนางกฤษณาลูกข้าจักเป๋นนาบุญเตี้ยงไปหลัง นิทานยังไปแจ้งพระจริงแสงเตสนา วจนากำสอนก็มีโดยประก๋านดังกล่าวมานี้แลนา นิทธิตัง กิริยาสังวรรณนา จะองค์เอกกฤษณางาจ๊าง ผูกถ้วนเจ็ด ขอบังคมสมเด็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกปี้น้องคณะศรัทธาญาติโยม กฤษณางาจ๊างมาเถิงตั๊ดตี้ เจ้าสุพรรณเสนา เสนาเก๊า ตี้ป้อพญาเจ้าเมืองปาราณสีได้หื้อไปต๋ามเจ้าเสนกุมาร เจ้านันทเสนไปในป่า หื้อไปผ่อลูกเปิ้นเจ้านันทเสน สุพรรณเสนาต๋ามเจ้านันทเสนกุมารลูกพญาเจ้าเมืองปาราณสีไปในป่า เจ้านันทเสนนั้นไปหันกว่างคำ ต้านตังหลาย ตี้แล้วนะ กล่าวความนั้นเป๋นกล่าวความพญาอินทร์แถลงเป๋นเปตมาหื้อเจ้านันทเสนเนี่ย หื้อไปพบนางกฤษณาในป่าหิมพานต์ ตี้เป๋นลูกพญาจ๊างสุวรรณ เจ้านันทเสนหันกว่างคำนั้นก็ไล่ขี่ม้าไล่ไป ศรัทธาญาติโยม ขี่ม้าไล่ไป พอจะยับได้กับกว่างคำนั้นก็หายไป เป๋นกว่างคำวิเศษลอ จ๋นสุดท้ายเจ้านันทเสนนั้นได้หลงป่ากับเจ้าสุพรรณเสนา เจ้าสุพรรณเสนาเมื่อเจ้านันทเสนตวยหาเจ้านันทเสนบ่ตันก็ฮ้องหาต๋ามเถื่อนถ้ำภูดอยต้านตังหลาย ต๋ามห้วยต๋ามบนดอย เซาะต๋ามเงือบป่าผา ฮ้องเจ้านันทเสน นันทเสนก็บ่ปะ ท้ายตี้สุดเจ้าสุพรรณเสนานั้นต้านตังหลาย ก็ได้ถูกพญาอินทร์ในป่าหิมพานต์นั้นดลจิตดลใจ๋ว่าหื้อปิ๊กบ้าน ทีแรกปรึกษากั๋นว่าจะเอาจาใดดี สุดท้ายเจ้าสุพรรณเสนาอามาตย์คู่ใจ๋ก็ปากั๋นปิ๊กบ้านปิ๊กเมืองปาราณสี ไปเถิงเมืองปาราณสี คนตังหลายก็ไปอยู่บ้านใผบ้านมัน ส่วนเจ้าสุพรรณเสนาอามาตย์คู่ใจ๋ต้านแจ้งเจ๊ามาก็เข้าไปกราบทูลป้อพญา พญาพรหมทัตเจ้าเมืองปาราณสีต้านตังหลาย บอกว่าป้อพญา บ่าเดี่ยวนี้นะ ลูกของต้านน่ะ เจ้านันทเสนน่ะ ไปในป่าเนี่ย เฮาก็ตวยบ่ตัน บ่ได้หลงกั๋น เซาะหาบ่ปะ ก็เลยมาปิ๊กมารายงานของป้อ หื้อป้อพญาฮับฮู้เนี่ย ป้อพญาจะบ่เอาโต้ษเอาต๋า จะบ่ฆ่าตั๋วเขาเน่อ อีกอะ พญาพรหมทัตราชาเจ้าเมืองปาราณสีมาพิจารณา โอ้ ข้าบ่ได้ใจ๊มันไปลอ สูเขาก็บ่ได้ปามันไป แต่เจ้านันทเสนขอข้าเนี่ยกู้วี่กู้วัน ข้าเลยอนุญาตหื้อไป แล้วข้าก็ใจ๊สูเขาไปเป๋นกู้เป๋นเกม อันนี้ความผิดบ่ได้เกิดกับสูเจ้าเขาลอ เจ้าเสนาอามาตย์พันธเสนาก็ดีใจ๋ต้านตังหลาย ก็ได้ปิ๊กไป ปิ๊กไปบ้าน ปิ๊กไปตี้อยู่ตี้อาศัย แม่พญา แม่ของเจ้านันทเสนได้ยินอย่างอั้น โอ้ ก็มาฮ้องไห้ฮ้องห่มต้านตังหลาย เพราะว่าเป๋นห่วงลูกว่าลูกจะไปอยู่จังใด จะไปกิ๋นจังใด ฝนตกฟ้าย้อยเอกอะ ลมหลวงมาจะไปอยู่ตี้ไหนเอกอะ พญาเจ้าเมืองพรหมทัตราชามีสติ ได้สติก็บอกว่า โอ้ น้องฮัก อย่าไปกึ๊ดนัก เพราะว่าเจ้านันทเสนเป๋นคนมีศีลมีธรรม บ่เกยไปคบเตียงเอ็งแห่งใผสักเตื้อ บ่เกยไปเยียะหื้อใผได้เดือดร้อนตกใจ๋สักเตื้อ เดี๋ยวเรียบร้อย อู้ปรับปะลม จุเมียหื้อเปิ้นดัก แล้วก็ปากั๋นไปตี้ปุโรหิตา คือหมอหลวงในเมืองตี้หั้น คือว่าหมอตวยนะต้านตังหลาย ปุโรหิตาได้ก็ได้คูณว่าอายุของเจ้านันทเสนตี้อี้เสร็จเอามาแล้ว โอ้ ป้อพญา เจ้านันทเสนนี่บ่ต๋ายเน่อ รับรองเปิ้นจะมีโชคแหมเหมาะ จะปิ๊กมาเดือน 7 เดือน 7 ออก 7 ค่ำ อย่างเนี้ย ศรัทธาญาติโยม หื้อเตรียมไว้เต๊อะ เจ้าจะได้โชคได้ลาภ โอ้ พญาพรหมทัตแม่พญาได้ยินก็ดีใจ๋ เตรียมตั๋วฮับลูกเปิ้นเดือน 7 ออก 7 ค่ำ อันนี้แหละอาตมาภาพจักอู้ไปเถิงเจ้านันทเสนตี้ไปอยู่ไปนอนในปราสาทของนางกฤษณาต้านตังหลาย ไปอยู่กับนางกฤษณา ตื่นเจ๊ามาด้วยความอิดอ่อนต้านตังหลาย ก็นางกฤษณาก็เซาะน้ำหื้อกิ๋น เซาะยาสีฟันหื้อใส่ น้ำซ่วยหน้าหื้อ ดาขันโตกหื้อ แล้วก็ฮ้องเจ้านันทเสนมากิ๋นข้าว เจ้านันทเสนก็ฮ้องนางมากิ๋นข้าว นางก็มีความเอียงอายต่อป้อจายต้านตังหลาย เจ้านันทเสนก็ลุกไปเปียแขนมากะ เหมือนกับอาตมาหันนะ เปียแขนมานั่งขันโตกกั๋นนะต้านตังหลาย นั่งขันโตกแล้วกิ๋นอิ่มเรียบร้อยนั่นน่ะ ต้านตังหลาย โอ้ เจ้านันทเสนว่าเฮาจะอยู่กับเจ้านะ จะอยู่ตวยกั๋นเป๋นคู่หัวผัวเมียเอกอะ ฮ่ำฮิฮ่ำไฮกั๋นต้านตังหลาย ฮ่ำฮิฮ่ำไฮต่างๆ นานา จ๋นมาเถิงว่านางกฤษณานั้นก็เลยตวยปัญหาเจ้านันทเสน ถ้าว่าเจ้านันทเสนน่ะแก้ปัญหานางได้ ก็จะได้ตกลงเป๋นคู่หัวตั๋วเมียกั๋นเนาะ ศรัทธาญาติโยม ว่ากรรมอะหยังตี้หนักตี้สุดบ่สามารถตี้จะแก้ได้ ถ้าทำแล้ว ทำบุญร้อยจาติพันจาติก็บ่สามารถตี้จะแก้ได้ กรรมอะหยังเองอะ เจ้านันทเสนว่า อันนั้นก็คืออนันตกรรมห้าประก๋านตะกะ มีมาตุฆาตฆ่าบรรดา ปิตุฆาตฆ่าบิดา อรหันตฆาตพระอรหันต์ โลหิตปตุปาท คือทำร้ายพระพุทธเจ้ายังโลหิตหื้อขึ้น เนี่ย ทอขึ้น สังฆเพท ทำสงฆ์หื้อแตกจากกั๋น ตอบได้กู้อย่างต้านตังหลาย เนี่ย ห้าประก๋านเนี่ย บ่สามารถตี้จะทำบุญล้างได้ เนี่ย เจ้านันทเสนอู้จะอี้ต้านตังหลาย ถ้าจะอธิบายยาว เวลามันจะหมด อี่ป้ออี่แม่ อยู่เมินเข้าเมินเข้าก็อยู่กั๋นได้ 7 วัน ศรัทธาญาติโยม เนี่ย บ่อธิบายแล้ว ถ้าจะอธิบายก็อธิบายศีลหน้า ติ๊ดหน้าเนาะ ศรัทธาญาติโยมเนาะ อยู่ตวยกั๋น 7 วันก็ได้ไปเที่ยว ไปปฏิบัติป้อปฏิบัติแม่เจ้า ป้อพญาจ๊างสุวรรณ พญาจ๊างสุวรรณหันว่าลูก เอ๊ะ ผิวพรรณวรรณะลูกเฮาเนี่ยบ่เหมือนก่อนเนี่ย เห็นละ ก็เปิ้นมี เปิ้นเป๋นแฟนกั๋นแล้ว เปิ้นมีนี่แหละเนาะ ศรัทธาญาติโยมนะ โอ้ ผิวแบบบ่เหมือนก่อนเนี่ย ก็เลยถามว่า ลูกเป๋นหวัดกา ลูกเป๋นไอกา เมื่อยตี้ไหน ปวดตี้ไหน ถามป้อแม่ ป้อเป๋นห่วงลูกแล้วต้านตังหลาย โอ้ ก็ถามต่างๆ ลูกเปิ้นก็บอกว่า กฤษณา นางกฤษณาบ่ได้เป๋นหวัด บ่ได้เป๋นไอสักอย่าง บ่าเดี่ยวนี้นะ มีป้อจายมาเนี่ย บ่าเดี่ยวได้หนีกั๋นละ ได้หนีกั๋นละ ถ้าบ่าเฮา โอ้ เปิ้นได้อยู่ตวยกั๋นมาได้ 7 วันแล้ว อี่ป้อเองอะ อี่ป้อตึงยกโต้ษหื้อเน่อ แกจะอู้อย่างนั้นนะ จ๊างสุวรรณ พญาจ๊างสุวรรณเผือกก็ได้บอกว่า เอ้า ไปปามันมา เนี่ย ปามาแล้วก็ไปปา ไป นางก็ไปเอาเจ้านันทเสนมาพบ พญาจ๊างเผือกต้านตังหลาย พญาจ๊างเผือกหันเจ้านันทเสนต้านตังหลาย โอ้ ฮู้แล้วว่าเป๋นต๋นบุญต้านตังหลาย เป๋นต๋นบุญก็เลย ก็ได้ตกลงปลงใจ๋ ก็ได้อู้ธรรมะธรรมนี้หื้อเรียบร้อย ศรัทธาญาติโยม ได้อู้สอน ได้อู้กล่าวเรียบร้อยแล้ว ธรรมเรื่องนี้ศรัทธาญาติโยม จบตัดตี้นี่ อาตมาภาพก็สามารถตี้จะบอกหื้ออี่ป้ออี่แม่ว่า มันจะเป๋นจาใด เจ้านันทเสนกับนางกฤษณา จะได้เป๋นจาใด อาตมาภาพบ่ได้อู้ บ่ได้ฮู้ต้านตังหลาย ขออี่ป้ออี่แม่น่ะ ฟังในติ๊ดหน้าต่อไป ฟังในติ๊ดหน้าต่อไปเน่อ เวลาตี 5 20 นาที เออ ตี 5 40 นาทีละ ศรัทธาญาติโยม ใผจะโทรก็โทรเน่อ เอา ขอบคุณเน่อ ศรัทธาตี้เข้ามาผ่อเนาะ ป้าติ๋มเขาหลายคน โก๊ะเฮนเทอร์ ก็เข้ามาผ่อ เอ้า ใผโทร โทรได้ 082 เน่อ เวยๆ เน่อ แม่จิรพันธ์มาแล้ว นะ ป้าติ๋มก็มาแล้ว บรรเย็นบุญทวงศ์ก็มาแล้ว อ้อ โทรมาเน่อ 0828857225 อ้อ โทรได้ ถ้าบ่โทรก็ได้จะปั่นปอนนะนะ ศรัทธา ตะกี้ลู่โทรไปสองสาย กิ๊งกิ้ง กิ๊งกิ้ง เข้ามากำ เอา โทรมาเลย แม่บัวผัน แม่บัวผัดโทรมาแล้วตะกี้เนาะ แม่จุงดีก็มาแล้ว อนุโมทนาสาธุเน่อ เอา โทรมาแล้ว เอา เป๋นคนตี้ไหนบ่ฮู้เน่อ เจริญปอน นมัสการเจ้า แม่ ฟังจากแม่สาว อำเภอแม่อายเจ้า แม่ปานีกะ แม่จันโสม เออ แม่จันโสม จันโสม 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 อันนั้นแม่ปานี เปิ้นนี่ อันนั้นเปิ้นอยู่ฝาง เออ แม่จันโสม แม่จันโสม แม่อาย หลังกาด ยินดีเน่อ แม่เน่อ ฟังแต่กี่โมงมา ฟังตั้งมาตี 4 มาแล้ว เออ ยินดีนะแม่เน่อ เดี๋ยวนี้ก็ใส่รีบกอบรีบโกยรีบทอรีบพาย ตลาดจะวายใส่บ่จะเน่าเนาะ แม่นแล้วเนาะ เจ้า บุญรักษา เจริญพรนะแม่เน่อ เจ้า เจริญพร สายต่อไป เจริญพร ครับ ไหว้สาครับท่าน พ่อบุญธรรม อนุโมทนาสาธุ บุญธรรม อนุโมทนาเน่อ ครับ ครับ ไหว้สาครับ บุญรักษาเน่อ ครับ บุญรักษา เจริญปอน เปิ้นฟังนะ ป้อบุญธรรมวันตี้ 12 เน่อ จวนอี่ปี้มา เจริญปอน นมัสการครับ น้องกบจากศูนย์แม่ริมครับ อ๋อ น้องกบว่าจะได้ บ่ได้ฟังหลายอาทิตย์เลย กึ๊ดเติงหาเน่อครับ เออ น้องกบ น้องกบ อนุโมทนาสาธุเน่อ นมัสการครับ เจริญปอน โอ้ รอไหลมาละ แม่ริมมาละ เจริญปอน ไหว้สาเจ้าท่านครู แม่หยัง แม่หลงบ้านบวกเจ้า แม่หลงว่าจะได้ ได้ยินแล้วเนาะ แม่หลง อำเภอลี้ แล้วฟังกี่โมง ฟังกับเจ้าแล้วเจ้า ดีแล้วเน่อ เจ้า หวัดดีเน่อ บ่ได้อู้กั๋นเหมือนเจ้าทอดอัน เออ เป๋น นี่อัน ว่า เออ ดีนะ เออ ดีละ ดีละเน่อ อยากมีลิลูกเดี๋ยวนี้ดีละ เออ ยินดีนะแม่เน่อ จ้า จ้า เจริญปอน แม่หลงลี้ เจริญปอน เจ้า เจ้า ท่านพระครู แม่อุ๊ยฟังอยู่นะเจ้า แม่อุ๊ยอิน เจ้า ฟังบ้านทุ่งเรดิโอนะเจ้า ยินดีนะแม่เน่อ เจ้า สาธุ เจ้า เจริญปอน สายต่อไป คนน้อย คนน้อย เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู โยมแม่ฟังอยู่เน่อ เมืองฝางเจ้า แม่หยัง แม่จันทร์ศรีเจ้า แม่จันทร์ศรี แม่จันทร์ศรีฟังกี่โมง 4 โมงเจ้า 4 โมงฟังแล้วเป๋นจะได้จ๋ำไหนพ่อง แม่อุ๊ยจันทร์ศรี เออ เป๋นคติสอนใจ๋ดี ฟังต๋อนตี้นางกิตนากับท่านนันทเศรษฐ์เปิ้นมาปะกั๋นเจ้า เออ เออ ดีละเน่อ แต่ว่าฟังแต่อันนี้ยินดีเน่อแม่เน่อ เจ้า เจริญปอน แม่จันทร์ศรี เจริญปอน ฝัง ไหว้สาครับท่านพระครู ป้อหนานประเสริฐนาแดง น้อยเจ้าน่านครับ ป้อหนาน ป้อหนานว่าจะได้ ต๋ามละฟังเน่อ ตั้งแต่ฟ้าสูงฟ้า โอ้ ตึงเหมาะตึงคือแต่เทศน์ไป โอ้ มันตึงนำซ้ำคำสอนตี้ได้ชี้แจงบอกข่าวอันชัดเจนแต่เข้าไป เออ บุญรักษาป้อเน่อ ครับ ก๋ำลังใจ๋ท่านพระครูนะครับ ขอพระครูได้อยู่เย็นเป๋นสุข อายุมั่นยาว เป๋นผู้หลุมไส้แก่ลูกแก่หลานต่อไปครับเน่อ บุญรักษาเน่อ ครับ รักษาความดีๆ ครับ เจริญปอน ไหว้ เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่หยัง แม่จรูนเจ้า แม่จรูน ว่าจะใด ฟังกี่โมง ฟังตั้งแต่ก่ำลังเตสน์ธรรมอะค่ะ ก่ำลังเตสน์ธรรม อ่ะ ยินดีเน่อ เจ้า ฟังเจ้า วันนี้อยู่วัดปะเจ้า วันนี้บ่ได้อยู่เนี่ยแม่ เพราะก๋านนักขนาดวันนี้ ก็ได้จะออกก๋านจะไปต้อนฮับเจ้าคณะอำเภอใหม่ รองเจ้าคณะอำเภอ แล้วเมื่อเจ๊านี่ก็จะไปงานแฮะ กั๋วแม่เข้ามาบ่ปะเนาะ ได้จะบอกเขาเปิ้นเนาะ เจ้า บ่ายละ บ่ายๆ ก็ได้ เออ เจริญปอนนะแม่เน่อ ถ้าบ่ายสักบ่าย 2 นี่จะอยู่ได้อยู่เน่อ เจ้า เจริญปอน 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 ไหว้สาเจ้า แม่หยัง แม่โทรมาจากห้วยน้ำขาวเจ้า เออ บ่ได้ บ่ายๆ หื้อแม่ได้ลุงซุมก็ได้หื้อเตื้อ บ่ายแม่ทาก็ได้หื้อเตื้อเน่อ เจ้า เดี๋ยวไปฝากไว้สักวันก่อน บ่มีเวลาเลยอะ ปี้น้องห้วยน้ำขาว ศพก็บ่ได้ไป ไปกรุงเทพฯ ก้ามานี่เน่อ เจ้า บุญรักษาเน่อ เจ้า เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่คำมูลเจ้า บ้านแห่งกรรม โอ้ แม่คำมูลหายไปเมินแล้วแน่ เจ้า ยังแม่ฟังกู้ต๋นกู้องค์ แต่บ่ได้โทรเจ้า อ๋อ ยินดีนะแม่เน่อ เจ้า ฟังตลอดเน่อ กราบไหว้สาเจ้า เจริญปอน เอามาอีกสาย เจริญปอน แม่บัวลอย บ้านชุบก้อ ตำบลแก่งก้อ อำเภอแม่สวย แม่ว่าจะโอนเงินไปถอนตี้ดินน่ะเจ้า อันใดดี อ๋อ กับอี่แม่มีเบอร์ส่วนตั๋วก่อ กับอี่แม่โทรมาเบอร์นี้เน่อ ถ้าหลังจากออกนี่เบอร์เนี้ยเน่อ แต่เบอร์ส่วนตั๋วนี่มี 087 เออ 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 อันนั้น 087 อะ หลังอาตมาภาพจบแล้ว 4469 เจ้า เออ เออ เนี่ย แม่โทรมาเน่อ กำก่อนเน่อ กำก่อนเน่อ หลังจากจบรายการเนี่ยเน่อ หลังจากจบการ เอา เจริญพรนะแม่เน่อ เออ เจริญพรนะแม่เน่อ บัวลอยเน่อ เออ เจริญพร แม่บัวลอย เอา แม่บัวลอยก็โทรมากำก่อนเน่อ เจริญพร สวัสดีค่ะ ท่านอาจารย์ แม่หยัง ฟังอยู่เน่อ แม่อยู่ไหน ฟังทุกติ๊ดเจ้า ม่วนดี แม่อยู่ไหน อยู่ดอยสะเก็ดค่ะ เออ แม่หยังแน่ แม่คำนวณค่ะ แม่คำนวณ แม่คำนวณดอยสะเก็ด แม่ฟังตั้งแต่กี่โมง ฟังตั้ง 3 โมง 4 โมงแล้ว เออ แม่จ๋ำตี้ไหนพ่อง เอา แม่คำนวณ ฟัง ฮะ แม่จ๋ำตนไหนพ่อง ตี้อาตมาอู้ไป เอาสักหน่อยอะ จ๋ำหลายอย่าง ท่านอาจารย์เทศน์ เจ้าค่ะ อ่ะ จ๋ำตี้ อ่ะ แต่ ฟังนะโมไป เออ นะโมตัสสะ อ่ะ ฟังแล้วเป๋นจะใดแม่ แม่ มันม่วน ฮะ ธรรมะจ๋ามันม่วน มันม่วนขนาด ฟังทุกปี แต่ก็บ่ได้โทรค่ะ เออ แม่ฟังแล้วซึ้งใจ๋ดีเนาะ ซึ้งใจ๋ดีม่วนเด้อ ฟังทุกปีแล้วนะ ตั้ง 3 โมงแล้ว ต้องรอฟังค่ะ เออ ถ้าออกตึงวันก็เดือดหมอก้าเนี่ย ม่วนดี ชอบ ชอบแต๊นะ เออ ใค่หัน ใค่หัน เห็นหน้าจังเลย เออ ยินดีนะแม่เน่อ แม่ ค่ะ เอา แม่คำนวณ เจริญปอน ฟังตลอดเลยค่ะ เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง โทรมาจากบ้านหมู่ 5 ตำบลนครเจดีย์ แม่ไข่แก้ว วงศ์คำเจ้า แม่ไข่แก้ว ยินดีนะแม่ไข่แก้วเน่อ เจ้า ฟังอยู่เน่อ แม่ยังบ่ได้โอนตังค์นี่เจ้านะ เออ ไป ท่านพระครู เออ เออ ใค่ได้โอนก็บอกเน่อแม่เน่อ อ่ะ กับแม่ก็มาวันตี้ 10 เออ แม่มาวันตี้ 12 ก็ได้เน่อ 12 พฤศจิกาพุ้นน่ะ แม่บ่มีอะไรไปส่ง อ๋อ ท่านพระครู เออ ยินดีนะแม่เน่อ เจ้า ถ้าอีใดแม่อย่าโอนปัจจัยไปออมเน่อ เจริญปอน เอ้า เอาสายสุดท้ายเน่อ ศรัทธาญาติโยมจะหมดเวลาละ เจริญปอน สาเจ้า พระครู ว่าแม่อยู่ไหน แม่ฟ้าอยู่บ้านทาหลายสายเจ้า แม่ทาหลายสาย แม่หยัง แม่ปาเจ้า แม่ปา แม่ปาว่าจะใด โอ้ ฝันแต่เจ๊า แล้วก็เหม่อไหว้พระอันนี้เลยเจ้า แม่จ๋ำตี้ไหนพ่องแม่ แม่ปา โอ้ จ๋ำได้จ้า ว่านึ่งสักหน่อย เอาหน่อยเดียวบ่ละ ว่าเจ้านั้นละเสนไปอยู่กับนางอันปริศนา โอ้ เจ้าฟังกู้ติ๊ดเลยเจ้า เออ ชอบใจ๋เนาะ เจ้า ยินดีนะแม่เน่อ เจ้า บุญรักษา เอ้า สายสุดท้ายเนาะ เจริญปอน ไหว้สาเจ้า เออ บนดอย แม่บัวเขียว บนดอยเจ้า เออ บัวเขียว แม่ ฟังตั้งแต่เจ๊าแล้วนะ เออ ยินดีเน่อ ป้าเนี่ยมาติดใจ๋นี่แล้ว บายใจ๋บ่ได้น่ะ พระครู เออ ยินดี จ้า อดเอาเน่อ ไหว้สาเจ้า เจริญปอน จบ ศรัทธาญาติโยม ปอละ บ่ต้องโทรแล้วเน่อ ปอละเน่อ เอ้า วันนี้มันจะหมดเวลาละ แล้วท่านพระครูก็จะตัดแล้วนะ เนาะ อนุโมทนาศรัทธาญาติโยมเน่อ แม่บัวพัด แม่จันโสม แม่อาย ป้อบุญธรรม โป่งหนอง อ้ายกบ แม่หลงลี้ แม่อุ๊ยอิน แม่จันสี ฝางเน่อ ป้อหนานประเสริฐน่าน แม่จรูน แม่จรูน ถ้าจะอยู่ก็อยู่บ่าย 2 เน่อ 3 โมงนี่จะไปงานต้อนรับเจ้าคณะอำเภอ แล้วก็บ้านห้วยน้ำขาว แม่ขมูลเน่อ แล้วก็แม่บัวลอย แม่คำนวณ ประเสริฐเกต แม่ไข่แก้วเน่อ แม่ปา ทาราสาย แม่บัวเขียว เอ้า เจริญปอน เจริญปอน ว่า หมดเวลา เออ จะหมดเวลาแล้วเน่อ เออ จะหมด เออ หมดเวลา หมดเวลาแล้วเน่อ หลวงพี่ หลวงพ่อ หลวงพ่อ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ขอบคุณศรัทธาตี้โทรมาเน่อ สำหรับศรัทธาตี้จั้งมาอาตมาภาพทุกวันติ๊ดนั้นนะ อาตมาภาพต๋อนเจ๊านี้จะไปงานสลากพัดวัดห้วยดินจี หลักสวัสดิ์ห้วยดินจี จะกลับมาประมาณเวลา 11 โมง 11 โมงก็จะฉันข้าว เฮ้ย รายงานหื้อเรียบร้อยแล้วเนาะ มันง่ายดีได้ เตี้ยงนี่ก็จะอยู่วัดเถิงประมาณสัก 3 โมง เถิงประมาณ 3 โมง เตี้ยง บ่ายโมง บ่าย 2 เถิง 3 โมงเนี่ยอาตมาภาพอยู่ แต่หลังจากนั้นอาตมาภาพจะไปต้อนฮับหลวงพ่อตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อตี้วัดพระธาตุหงส์ขาว และไปแสดงมุทิตาจิตหลวงพ่อรักษาการแทนเจ้าคณะอำเภอดอยหล่อ หลวงพ่อท่านพระครูสาธุกิจจนันท์ ตี้วัดดอยน้อยเนาะ เปิ้นก็รวมตั๋วตี้วัดหงส์ขาว ศรัทธาญาติโยม เพราะฉะนั้นศรัทธาญาติโยมตี้จั้งมาหาอาตมาภาพ มาแอ่วหาผู้เฒ่าผู้แก่ ใจ๋จริงแล้วใค่มาวันตี้ 12 นะ ศรัทธาญาติโยม เฮาเข้ามาวันตี้ 12 เดือนพฤศจิกายน กิ๋นข้าวงายแล้ว เฮาจะสืบจะต๋า ถ้าศรัทธามานะ สืบจะต๋าเนาะ สืบจะต๋าหื้อผู้ต้านฟังของอาตมาภาพ ผู้ฟังตั้งแต่เมื่อเจ๊าอะ ตี้ฟังรายการวันติ๊ดเนี่ย ตี้ฟังอาตมาภาพ ตี้ฮู้จัก ถ้ามีโอกาสนะ ถ้าบ่มีก็เป๋นหยัง ถ้ามีโอกาส เฮาจะสืบจะต๋าหื้อ แล้วก็แจกของตี้ระลึกหื้อกับศรัทธาตี้มาฮ่วมก๋านในงานกฐิน เฮามาเมื่อเจ๊า เฮากิ๋นข้าวตอนแล้วเฮาปิ๊กก็ได้ ศรัทธาญาติโยม เฮาตานเมื่อเจ๊าในกำ แล้วเมื่อแลงเราก็จะเป๋นศรัทธาวัดหนองเหียง เอ๊ะ จะตานกั๋น แล้วศรัทธาว่า โอ้ มันค่ำแล้ว ท่านพระครูก็ปิ๊กก่อนได้ เฮาสืบจะต๋าแล้วเนาะ เออ เฮาสืบจะต๋าแล้ว เฮาสืบจะต๋าแล้ว ถ้ามีศรัทธาโทรมา โอ้ แม่จะไป แม่จะไป อาตมาภาพก็อาจจะนิมนต์ตุ๊เจ้าตี้เปิ้นออกรายการ โดยอาตมาภาพนี่มาสืบจะต๋าหื้อเนาะ เพราะฉะนั้นก็ศรัทธาญาติโยม ถ้าว่ามันมีใผโทรมาบอกนะ อาตมาภาพก็จะสืบจะต๋าอยู่ แต่จะนิมนต์ในทีมงานตังสันติสุขนี่สืบจะต๋าหื้อ แต่อาตมาภาพอนุโมทนากับศรัทธาญาติโยมเน่อ ทุกท่านทุกคน ตังเมืองฝางก็ดี เวียงป่าเป้าก็ดี ตังแม่ริมก็ดี แม่น้อย ป้ออ้าย แม่พิน ทูบหอม แม่พาเขา เปิ้นจะมา ศรัทธาญาติโยม เปิ้นจะเอามาร่วมกิ๋นร่วมตานกับอาตมาภาพ เพราะว่าพร้อมกับมาร่วมกิ๋นร่วมตานกับแม่สา หรือว่าเประกัญญานั่นน่ะ หรือแม่เประกัญญานั่นน่ะ วัดดงหานาถเปิ้นเป๋นร่วมทำบุญกับอาตมาภาพ ซื้อตี้ดิน 50,000 บาท อาตมาภาพจะได้สืบจะต๋าหื้อเปิ้น พร้อมเป๋นวันคล้ายวันเกิดเปิ้นตวยของแม่สา เประกัญญาดงหานาถ เพราะฉะนั้นก็อาตมาภาพเจิญจวนศรัทธาในวันตี้ 12 เดือนพฤศจิกายน กิ๋นข้าวงายแล้ว 9 โมง 10 โมงนี่สืบจะต๋า แล้วก็เรียบร้อยก็กิ๋นข้าวกั๋น อู้หนำสำราญ เฮามาเจ๊าได้อู้กั๋นศรัทธาญาติโยม ถ้ามาต๋อนบ่ายนี่นักแก่เน่อ เฮาอู้กั๋นในนามผู้ฟัง ฉันปี้ฉันน้อง แบบป้อและแม่ลูกอู้กั๋น ศรัทธาญาติโยมเนาะ เอามาแอ่วมาทำบุญกั๋นเน่อ บ่มีปัจจัยก็ยกมือ 10 นิ้วก็ได้บุญเหมือนกั๋น เพราะว่าอาตมาภาพขอบคุณศรัทธาตี้บริจาคตี้ดินหื้ออาตมาภาพ ซื้อตี้ดินตารางเมตรละ 300 บาท 300 บาทนี้ก็เกือบกุ้ม ก็จะเอาเงินกฐินเนี่ย ศรัทธาซื้อต่อไป บุญใดกุศลใด อี่ป้ออี่แม่ได้กึ๊ดได้สร้างกับอาตมาภาพ ขอหื้อเป๋นบุญเป๋นกุศล คุ้มครองฮักษา แม้นว่าต้านตังหลายจักตานไปหาป้อ ตานไปหาแม่ ตานไปหาปี้ ตานไปหาน้อง ก็ขอบุญกุศลนั้น จงกลับก๋ายมาเป๋นเกราะแก้วไขคำ มาปกอำสัมภิสายยังตนตั๋วของบรรดาศรัทธาญาติโยมต้านผู้ฟังจุผู้จุคน สมดังคาถาบดีขององค์สรีพระสัมมาสัมพุทธเจ้าตรัสเตสนาว่า สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง